코골이 방지 입 테이프 함부로 쓰면 큰일 납니다. 요새 코골이 방지 테이프 또는 입 테이프라 불리는 제품이 온라인과 SNS에서 큰 인기를 끌고 있습니다. 미국 수면의학회, 대한이비인후과학회 등 국내의 전문가 단체에서도 입 테이프는 공식적으로 치료 효과가 입증된 바 없으며 치료의 대안이 아니라 보조적 도구라고 명확히 밝히고 있기도 하고요. 오히려 수면무호흡증이나 코막힘이 동반된 경우에 입 테이프 사용이 오히려 심각한 부작용과 함께 생명을 위협하는 응급 상황을 유발할 수 있다는 의견이 다수가 있는 것이 사실입니다. 입 테이프 사용 시 가장 심각한 부작용은 질식과 저산소증, 이산화탄소 저류인데요. 특히 코막힘이나 수면무호흡증이 있는 환자에게 입까지 막는 입 테이프를 붙이면 어떻게 될까요? 산소 포화도가 급격히 떨어져서 심각한 뇌손상, 심정지로 이어질 수 있습니다. 이외에 부작용으로는 피부 접촉 부위 접착 제한 접촉성 피부염, 발진, 통증, 상처가 생길 수도 있고요. 덧붙여 실제 임상에서도 입 테이프 사용 후 답답한 불안, 불면, 심한 경우 공황 발작을 호소하는 환자도 있었다는 보고가 있었습니다.